ครับพี่น้องครับ มื้อนี้พาพี่พาน้องมาเบิ่งการเลี้ยงตั๊กแตนปาทังก้านะครับ พี่น้องครับ มื้อนี้เบิ่งครับ เฮ็ดฮ่านหญ้าไว้เรียบร้อยครับ พี่น้อง ไว้สำหรับวางหญ้าครับ อันนี้ก็จะเป็นการเอาไข่มันนะครับ พี่น้อง เสียงตั๊กแตนฮ้องจิริดจิริดจิริดนะครับ เพิ่นเอาทรายเข้าไปกองไว้ในคอกมันเลยครับ พี่น้อง ให้มันไข่ใส่นะครับ นี่ครับ มันจะเป็นฮูเป็นฮูอยู่ครับ พี่น้อง โอ้ หลายแฮงครับ หลายแฮง นี่ครับ ตาสะออนคือหยังนี่ พุ้นนะ อุ้ย คอกนี่ขายเบิดนี่ก็ประมาณจัก 4-5 พันพุ้นละครับ นี่ครับ ฟังพี่น้องฟังเสียงโลด ใครบ่เคยได้ยินเสียงตั๊กแตนฮ้อง นี่